어서 오십시오. 네, 반갑습니다. 네, 반갑습니다. 네, 먼 길 오시느라 바쁘셨을 것 같습니다. 네, 아침부터 서두니라고 네, 바빴습니다. 우선 우리 시청자 여러분들께 인사 부탁드립니다. 네, 네, BTN 시청자, 불자 여러분, 안녕하십니까? 네. 반갑습니다. 스님, 제가 이 시간 오프닝에서 잠시 말씀을 드렸습니다만은 이 불복장에 대한 안내라고 할까요? 예. 네, 안내를 하면서 이 시간을 시작해 보면 좋을 것 같습니다. 예. 네, 이제 방금도 우리 이제 스님께서 말씀하셨지만은 네, 이제 불복장이라고 하는 것은 이제 불상을 조성하고 네, 또 이제 태화 불화를 또 그려 모시는데 네, 그 안에 이제 경전이나 사리, 다란이 이런 것들을 이제 몸 안에 가득 채워서 네, 이제 그야말로 이제 우리가 성물인 이제 부처님으로서 우리가 이제 예배를 하고 할 수 있는 그런 이제 부처님으로 만들어내기 위한 네. 그런 일환이라고 볼 수 있습니다. 그렇지요. 네. 우리 도성 스님께서 활동하고 계신 이 국가무형문화재 제 139호죠. 예. 이 139호 불복장 작법 보유단체인데 네. 불복장 작법 보존회에 대한 소개를 좀 해주실까요? 예, 이제 우리 불복장 보존단체는 네, 우리 이제 뭐라 그럴까요? 이 의식, 불복장 의식이나 여러 가지 이제 네, 다방면의 이제 의식들이 전수가 잘 안 되고 자꾸 이제 쇠퇴일로 있어서 그렇죠. 우리 이제 1914년에 네, 해인사에 계시는 지금 정계화상으로 네. 계시는 무관 스님, 네, 또 이제 해인사 종회위원으로 계시는 경암 스님, 네, 또 이제 우리 백양사에 이제 원로위원으로 계신 우리 네. 송호 스님, 예, 또 이제 저 해서 이제 네 스님이 네. 이제 회를 하나 만들었습니다. 아, 그러셨어요. 네. 왜냐하면 이제 이게 너무 이제 전승이 잘 안 되고 끊길까봐 네, 우리가 이런 걸 연구를 좀 해서 좀 더 네, 발전시켜서 그렇죠. 전수를 조금 네. 서둘러서 해보자 아. 하는 뜻에서 네. 사실은 이제 만들어지게 됐죠. 네, 그러셨군요. 네. 우선 이제 우리가 불자님들께 부처님을 저만 의식을 공개하기 전에 예, 이렇게 이제 복장 의식을 먼저 하잖아요. 예, 예. 네. 그래서 이 복장물을 넣는 순서나 방법이 있을 것 같아요. 네, 그 부분을 잠시 소개를 좀 해주시면 좋을 것 예, 같습니다. 그게 이제 사실은 굉장히 복잡합니다. 이제 복장 이제 후령통이라 해서 네, 이제 후령통을 만드는 과정부터 네, 이제 또 다란이를 쓰고 네, 이제 사경하고 하는 그런 자체가 네, 사실 쉽지는 않습니다. 그렇죠. 예, 그래서 이제 전문가들만이 이제 할 수가 있는 것이고 네, 또 이제 요즘은 이제 그 다란이들도 이제 정식으로 배운 스님들이 없어서 네, 이제 잘못 써진 다란이들이 너무 많이 있습니다. 그렇죠. 예. 네, 이제 그래서 이제 그런 것들이 네, 이제 써가는 데 중요한데 네, 이제 먼저 우리가 복장 의식을 이제 하는데 제일 먼저 이제 우리가 후령통이라고 해서 네, 후령통을 만듭니다. 근데 그 후령통 안에가 또 이제 오보병이라고 해서 네, 이제 사람 같으면은 이제 오장을 만드는 그렇죠. 거죠. 예. 그래서 이제 동방의 청색, 네, 뭐 남방의 적색인데 네, 이제 이 만다라 쪽에서는 황색을 쓰더라고요. 아, 예. 그리고 이제 서방에 네, 이제 우리가 알고 있는 오방색은 네, 이제 백색인데 네, 또 이제 그 만다라 쪽에서는 이제 적색을 쓰고 그것이 조금 경전에 나오는 다릅니다. 아, 5개의 병을 만들어서 네, 이제 그 오장을 넣는 네, 휴령통 안에 넣는 의식이 아, 중요하죠. 이 후령통 안에다가 동서남북을 뜻하는 오방, 예, 네, 중앙까지 그렇죠. 해서 그 색깔도 다 넣고 예. 또 후령통 안에는 또 뭐가 들어가요? 이제 휴령통 안에 이제 살이 가 있을 때는 살이, 예, 네, 이제 살이가 없을 때는 이제 대용으로 늘어가겠습니다. 네, 이제 진주나 네, 아니면 이제 수정. 네, 그래서 이제 그 경전에 보면 반드시 네, 대용이라도 넣어라. 아, 그리고 이제 부처님을 마음을 상징하는 네, 무공심주가 들어갑니다. 네, 두목이 뚫리지 않은 네, 이제 아주
동그란 이제 네, 구슬 있죠. 진주라도 구슬, 네. 구멍 뚫지 않은 네. 거. 아, 그래서 그렇군요. 이제 구멍이 없는 네. 심주다, 마음의 네. 구슬이다 해서 이제 네. 그것이 이제 또 반드시 들어가야 되고. 예. 그다음에 이제 뭐 오륜종자락 해서 네. 이제 오방에 이제 부처님을 뜻하는 다란이, 네. 또 이제 법신주, 보신주, 화신주, 예. 또 이제 준재주를 이제 거기에 들어갈 수 있는 크기로 네. 이제 작게 네. 이제 써서 네. 이제 넣게 돼 있습니다. 아, 그리고 그렇군요. 이제 양명경이라고 네. 이제 우아래서 서로 이제 비추는 거울이 들어갑니다. 아, 그렇군요. 이게 그 이제 오보병 밑에가 거울이 하나 들어가고 네. 또 무게가 위에서? 들어가고 네. 그래서 이제 서로 이제 비추는 격이 되는 거죠. 네. 그러니까 후령통이 굉장히 중요한 역할을 하네요. 이제 보면은 후령통이 곧 부처님이라고 보면 됩니다. 네. 후령통 그러면은 자체가. 이제 오곡도 들어가나요? 뭐 오향. 거기에 이제 들어가는 것은 예. 이제 13가지, 이제 5가지씩 해서 13가지가 들어가요. 아. 그럼 이제 오곡부터 네. 오보, 네. 오약, 이제 그다음에 오향, 네. 오황, 아. 그다음에 이제 오겨자. 오황이라면 어떤 황을 이제 뜻할까요? 이제 한약 쪽에서 쓰는 네. 그런 이제 황이 있습니다. 아, 이제 그렇군요. 대황, 네. 또 서궁황, 석자황, 네. 소황, 이제 그다음에 이제 우황, 네. 이제 가장 비싼 네. 이제 우황도 네. 이제 소량에 이제 다 들어가게 돼 있습니다. 아, 그렇군요. 그다음에 이제 오겨자 들어가고, 네. 그다음에 이제 체번이라고 해서 우리나라에는 이제 한 70년대까지는 그 체번이 법당에 걸어져 있었는데 네. 지금은 이제 사라지고 없죠. 그렇죠. 남방불교에는 지금도 있고. 네. 근데 이제 그 체번은 이제 부처님 명호가 써져 있지 않는 이제 번을 네. 이제 추렁추렁 걸어 내려온 네. 것을 체번이라고 합니다. 네. 그것이 이제 제가 어렸을 때 이제 백양사에는 있었어요. 아, 그랬군요. 70년대 네. 후반까지. 예. 근데 이제 지금은 이제 그것도 없어지고 없고. 음. 그냥 남방불교에 가니까 네. 지금도 중국에도 가니까 있더라고요. 네. 그래서 이제 아직까지 이제 다른 이제 불교에는 아직 네. 살아 있구나. 어. 근데 이제 우리나라에는 그게 너무 치렁치렁하고 이제 조금 네. 뭐라 그럴까 이제 우리 스님들이 번잡은 걸 요즘 네. 싫으시잖아요. 네. 그런 걸 이제 치우신 것 같아요. 아. 그래서 지금은 없고. 네. 그다음에 이제 오색사, 네. 그다음에 이제 오시화락에서 네. 5가지 이제 색깔의 꽃을 네. 말려서 또 넣기도. 아, 꽃을 말려서. 예, 예. 꽃잎. 꽃잎. 그러면 꽃씨가 들어가요? 아니면 꽃잎, 꽃잎이? 아. 그다음에 이제 오 보리수 잎이라고 해가지고 네. 이제 5가지 보리수 이파리가 들어가고. 그렇군요. 네. 그러면 이제 만약에 예를 들어서 제가 이제 앞으로 사찰을 창건을 해야 되겠다. 예. 그럼 부처님을 모시게 되잖아요. 예. 그럼 미리 준비를 해야 되겠네요. 그래서 이제 원래는 1년 전부터 준비를 해야 돼요. 그러니까 전문가 스님께 미리 말씀을 예. 드려서 또 이제 본인이 직접 준비할 것도 있지만 예. 전문가 스님께서 이거를 또 써야 되고 하니까 미리 준비를 예. 하셔야 되겠네요. 그렇죠. 1년 정도 시간을 두고. 예, 예. 네. 근데 이제 지금은 이제 우리 이제 주의심들이 바쁘다고 이제 준비 않고 그냥 막 닥쳐가지고 이제 이야기들을 하니까. 그러니까요. 이제 네. 옛날 같지 않고 이제 네. 옛날에 이제 제가 큰 스님을 모시고 다닐 때는 네. 저희는 이제 아무 물건을 가져가지 않습니다. 네. 전부 이제 그 당사에서 모든 걸 준비하라고 준비물만 준비하고. 적어줘요. 아. 그러면 이제 저희들은 이제 큰 스님 모시고 이제 네. 몸만 가서 네. 이제 그 사찰에서 이제 뭐 2박 3일 먹고 그곳에서 이제 전부 이제 휴령통도 만들고 네. 오보병도 만들고 네. 전부 이제 그렇게 했죠. 후령통은 주로 이제 뭐 어떤 소재로 만들게 이제 되나요? 주로 뭐 이제 은으로 만듭니까? 이제 아니면 목재로 만듭니까? 은으로 만들게 되면은 보통 이제 한 3개월 전부터 이제 그 은 세공집에 주문을 해야 되고요. 네. 이제 그렇지 않으면은 이제 저는 이제 주로 네. 한지를 한 3-4겹 이제 부를 해요. 네. 그럼 이제 두꺼워집니다. 네. 그럼 이제 그걸로 이제 휴령통을 만드는데 네. 한지가 오래 가나요? 당연히 1000년을 가죠. 네. 그래서 지금도 부처님 복장에서 나온 네. 경전 이제 목판본 경전들이 전부 한지로 되어 있기 한지로 때문에 되어 있죠. 변하지 않고 지금까지 네. 있죠. 예. 특별한 뭐 약품 처리나 이런 걸 안 해도 그렇게 오래 간다는 얘기죠. 예, 그렇습니다. 그러면 이제 스님들께서 그 불복장물을 또 조성하고 만들고 이렇게 할 때 준비할 때 우리가 천년세월 2000년 앞으로 우리가 뭐 화마만 피하면 예, 예. 몇 천 년을 갈 수 있잖아요. 그렇죠. 그렇다면
뭐 100년, 200년 되면 또 문화재도 되고 이러기 때문에 예. 그리고 1000년을 지나서 부처님 복장물을 열어보면 그것이 그 시대에 다 생활상이고 예, 예. 문화고 예. 그렇잖아요. 이게- 그래서 그거 굉장히 중요하게 생각하고 준비를 해야 될 것 그럼요. 같아요. 예. 네. 그래서 이제 준비 과정 자체가 네. 굉장히 이제 신심을 불어 넣어야 되고 네, 맞습니다. 있어야 됩니다. 신심이. 네. 주지스님부터 신심이 있어야 네. 되고. 근데 이제 어떤 절에는 이제 뭐야 금전이 좀 부족하다고 그냥 네. 대충 해달라 그래요. 네. 저는 그걸 제일 싫어합니다. 네. 예. 대충 하려면은 나한테 이야기하지 말아라. 네. 왜 나한테 와가지고 대충 해달라 그러면 네. 그러면 나는 안 그건 되죠. 싫다. 예. 네. 예, 그래서 이제 의식도 마찬가지로 네. 어떤 데 가면은 그냥 빨리빨리 대충 해달라고. 네. 그러면 왜 나를 청하냐 이 말이죠. 그렇죠. 예. 네. 잘하는 사람을 왜 청해가지고 대충 해달라면 안 되잖아요. 아니, 예의가 예. 아닙니다. 그렇죠. 그래서 이제 저는 이제 그런 걸 좀 싫어하고 네. 그렇습니다. 아마 이 시간을 그 보시는 스님들이 굉장히 많으시거든요. 예, 시청하시는 스님들께서 예, 앞으로 부처님을 모실 계획이 있다면 예. 굉장히 큰 참고가 될 것 같아요. 예, 예, 네. 당연히 그럴 겁니다. Is on these mysterious ring, magical ring of stars. The druids live there once, they said. Forgotten is the race that no one knows. Rum rum the Jedi. The sacred tomb of a different age, secret lines carved on ancient stone. Heroic kings lay down to rest. Forgotten is the race that no one knows. Rum the Jedi, rum the Jedi. 이제 부처님이 아주 작은 부처님부터 예. 조계사에 있는 큰 부처님까지 예. 부처님이 다 다르잖아요. 예. 그래서 큰 부처님은 복장 안에 무엇으로 다 채워야 되나 예. 그게 궁금하더라고요. 네. 이제 복장 크기는 이제 그렇게 꼭 커야 할 필요는 없습니다. 네. 이제 그건 이제 많이 커야 이제 30cm 이내. 그렇죠. 예. 그 정도 이제 크기가 이제 제일 크는 거고. 네. 이제 저는 이제 표준이 이제 9cm입니다. 높이가. 네. 네. 이제 그 후령까지 하면은 한 11cm 정도 되고. 네. 그리고 이제 뭐 사각으로 하면은 이제 사방 7cm. 네. 또 이제 원으로 하면은 이제 직경 8cm. 네. 이제 그런 크기로 이제 하는데 부처님 크다고 후령통이 클 필요는 없습니다. 네. 예. 금방 말했듯이 네. 이제 신성한 의미를 갖기 때문에 네. 부처님 크다고 막 휴령통을 막 크게 하는 것이 그건 아니고요. 네. 그래서 이제 휴령통은 적지만은 부처님 크면 클수록 네. 멋이 많이 들어가겠죠. 그러니까. 그래서 이제 옛날에는 복장 다란이를 네. 목판화 시켜서 네. 수천 장을 찍어냅니다. 네. 그러니까 그거는 걸로 채우는 겁니다. 아. 네. 목판도 들어가고. 근데 이제 어딘가에서 또 어느 사찰인가에서는 불자들에게 다 사경을 하게 해서 예. 참여하는 의미로 예. 네, 거기에다가 뭐 발언도 쓰고 이름도 예, 예. 쓰고 해 가지고 예. 또 그 경을 모아 가지고 또 예, 예. 복장에 그렇습니다. 예. 모시더라고요. 예, 예. 불자님들은 굉장히 의미가 있을 것 같고 예. 후대에 이제 부처님 복장을 열었을 때 어떤 불자들이 이렇게 참여를 했구나 예, 예. 이런 것도 나올 것 같아요. 근데 이제 그게 네. 이제 사경인데요. 네. 이제 사경도 우리 스님들이
조금 신경을 써야 됩니다. 네. 근데 이제 지금 뭐 사경들이 이제 밖에 이제 시중에 나온 이제 그런 사경 뭐 반야신경 법화경, 금강경 이런 사경책들이 이제 나오는데 네. 그런 일반 재질의 사경책은 네. 넣어도 잘못하면 삭습니다. 그러니까. 예, 예. 그래서 이제 저는 그런 걸 조금 이제 물론 신도님들이 신심해서 해왔는데 네. 안 넣자니 조금 꺼리고 네. 넣자니 저도 또 이제 다른 면에서 꺼리고 그 이제 오래 그런 것은 오래 가면 사거니까 네. 또 이제 좀 먹게 되고 네. 이제 그래서 저는 이제 웬만한 이제 이 시청자 우리 스님들 계신다면 네. 이제 사경을 시키되 네. 조금 좋은 재질이 재질을 좋은 종의 예, 예. 예, 재질을 선정을 해서 좋은 한지 예, 네. 선정을 해서 거기에다가 아. 이제 아미 인쇄를 할 수가 있습니다. 네. 살짝 글씨가 보이게. 네. 그래서 이제 신도들한테 나눠줘서 네. 또 그것도 좀 정성을 들여서 붓으로 하게끔. 네. 예. 그냥 막 볼펜, 사인펜 올리지 네. 말고. 그렇게 하지 그럼 말고 값어치가 떨어지고. 네. 그런 식으로 해서 네. 정말 신심 있게 사경을 쓴다면 네. 그런 건 우리가 넣어도 오래 가도 좋다. 가치가 네. 있고 또 네. 그 법신사리로 네. 저는 충분하다. 충분하다. 네. 참고하겠습니다. 저도. 감사합니다. 네. 그리고 이제 스님 불복장 작법이 끝나고 나면 이제 저만 의식을 봉행을 하게 되잖아요. 예, 불상은 이제 그때 비로소 예. 이제 광명과 신의를 지닌 아주 생명력 있는 부처님으로 탄생이 되거든요. 예, 그렇죠. 네, 어떻습니까? 그렇게 해서 이제 복작물을 채운 뒤에 네. 이제 마지막 밑에를 이제 봉인을 합니다. 네. 이제 봉인을 하고 이제 거기다가 옴자도를 쓰기도 하고, 네. 그다음에 이제 오륜 종자를 붙이기도 하고, 네. 또 이제 다른 범서 다란이를 쓰기도 하고 합니다. 네. 그다음에 이제 부처님을 상단에 모셔놓고 네. 이제 꽃가를 씌우죠. 그렇죠. 꽃가를 네. 씌우고도 또 이제 그 꽃갈 앞에다가 이제 범서로 네. 옴자를 옴자를 하나 쓰고. 쓰고, 네. 그다음에 이제 부처님 손에 네. 이제 오색 오색사. 실을 네. 이제 걸쳐서 예. 이제 그 오색 실이 이제 신도들에게까지 갑니다. 네, 중생들에게 다 예. 전해져라 하는 예. 거죠. 그것이 이제 그 오색 실은 네. 부처님 오색 광명입니다. 그렇죠. 예. 네. 그래서 이제 마지막 이제 부처님이 눈을 뜰 때 네. 오색 광명을 이제 놔두면 네. 그 신도들에게 네. 오색 광명이 비춰져서 네. 이제 모든 네. 이제 재앙을 물리치고 깨달음을 이뤄라 네. 하는 뜻에서 이제 신도들이 잡고 네. 또 그걸 잘라서 이제 가지고 각자 가는 거죠. 이제 예. 본인이 지니고 다니기도 예. 하고 그러죠. 예. 그래서 이제 네. 그 저만 의식이 또 이제 여법이 한 1시간 네. 정도 이제 걸립니다. 그렇죠. 예. 네. 큰 스님 이제 그 증명 스님을 모시고 네. 이제 그 증명 스님이 이제 전필법을 하시는데 네. 이제 불보살은 이제 파란이라 해서 네. 이제 파란만 전필을 해요. 네. 이제 불보살은 상체만 점하는 하고 네. 이제 그 이하 뭐 10대 제자 아라한 네. 이제 그런 모든 분들은 온 몸을 전화만을 합니다. 네. 그래서 이제 이 다리서부터 이제 점을 찍어 가죠. 네. 정수리까지. 네. 그게 이제 불보살은 이미 부처님 경지를 이뤘기 때문에 네. 이제 준재준을 쓰지 않지만 네. 이제 그 이하 이제 나안이니 네. 뭐 10대 제자니 네. 시왕이니 또 이제 신중이니 이런 네. 모든 분들은 이제 전필법이 준재진언입니다. 아, 그렇군요. 예. 네. 그래서 준재진언이 우리가 기도할 때 준재진언 네. 우리 천수경에 나오지만은 네. 천수경에 이제 두 가지 기도법이 있는데 네. 이제 첫 번째는 심묘장구 대다라니 네. 그 다음이 이제 준재 기도법인데 네. 그 준재 기도법이 굉장히 의미가 큽니다. 네. 우리 신도들은 그걸 몰라서 지금 그렇죠. 수행을 잘 안 하는데 네. 원래 준재 진언만 해도 됩니다. 그렇죠. 예. 준재 진언만 예. 해도. 네. 그리고 스님, 이 고려 시대 후기 불상에서 예. 불복장이 다소 확인돼서 이 전문가들은 이 작법이 700년 이상의 전통을 가졌을 것이라고 본다고 하거든요. 예, 예. 어떻게 생각하십니까? 우리나라에 이제 불교가 전해 와서 이제 복장 의식이 생겨나는 이후로 보면은 이제 그런 것이 가능합니다. 네. 가능하고 또 이제 지탁 스님으로부터서 이제 그 불복장 이제 조상경들이 정립을 해서 지금까지 내려오는 게 네. 지금 한 400~500년 네. 이제
조상경이 만들어서 이제 나온 것도 벌써 이제 한 400~500년이 되기 네. 때문에 분명히 700년 전에부터 네. 이제 그걸 설행해 왔다고 볼 수가 있습니다. 아, 그렇군요. 네. 그리고 이제 장성 백양사는 이 불복장 작법이 가장 잘 전승된 사찰이다라고 하시거든요. 예. 네. 어떻게 해서 가장 잘 전승이 되어 왔을까요? 예, 이제 금방 이제 우리가 이제 조상경이라고 이야기를 네. 했는데 이제 조상경이 지금 현재 네. 이제 가장 오래된 게 이제 네. 담양 용천사판입니다. 네. 예, 그 담양 용천사가 네. 이제 백양사 말사인데 네. 이제 지금은 용추사로 이제 네. 예, 영추사. 예, 예. 네. 이름이 이제 바뀌어져서 이제 부르고 있습니다. 네. 이제 거기에서 이제 발간이 돼서 나온 이제 그 네. 판인데 그러다 보니까 우리 이제 백양사가 이제 오래전부터 이제 수행의 가풍을 가지고 있지만은 네. 그래도 이제 굉장히 의식을 중요시해서 네. 이제 의식에도 굉장히 박습니다. 네. 그래서 이제 우리 제가 이제 수산 큰 스님을 은사로 모시고 이제 전주를 네. 받았지만 예. 수산 큰 스님께서는 이제 마남 스님께 이제 요 불복장을 의식을 이제 전주를 받았는데 네. 그 마남 스님은 이제 그때 네. 이제 두 분의 큰 스님한테서 이제 받았습니다. 네. 근데 이제 그 밑으로 이제 우리 북담 스님, 장조 스님, 네. 또 우리 수산 스님, 네. 이제 이렇게 이제 많은 스님들이 내게 이제 전해줘서 네. 이제 지금이 왔는데, 네. 그래서 이제 우리 백양사의 계보를 보면은 그 의식을 설행한 스님네들이 네. 몇 계파가 있습니다. 아, 그러시군요. 그래서 이제 제가 아까 이야기했듯이 이제 우리 송호 스님 같은 분도 네. 이제 같은 백양사 이제 출신이지만 네. 조금 의식이 다릅니다. 아. 이제 나눠져 온 계파가 그렇죠. 이제 살짝씩 이제 네. 다르다 보니까 네. 이제 뭐 그런 크게 다른 부분은 어떤 부분일까요? 이제 설행하는 네. 이제 그 넣는 것은 다 똑같습니다. 아, 네. 예, 근데 이제 복장물은 똑같고. 설행 의식이 이제 조금씩 이제 음. 다른 것뿐입니다. 그렇군요. 그리고 이제 중국과 일본과는 좀 차별화된 그런 독창성으로 해서 우리가 국가무형문화재를 넘어서 예. 뭐 세계유산으로서의 가치가 충분하다라고 평가를 받는다고 예. 들었습니다. 그렇다면 우리나라의 불복장의 특징이라고 할까요? 어떤 부분이 특징이라고 이제, 할 수 있을까요? 특징이라고 보면은 이제 우리나라가 이제 아까 이야기했던 후령통 부분이죠. 아, 후령통 부분이 조금 더 특별하다고 볼 수 있고요. 그 후령통 안에 또 우리는 이제 오장을 넣는다는 거, 네. 오보병을 네. 해서 넣는다는 거, 이제 그런 부분들이 이제 확실하게 이제 중국이나 일본의 그런 복장 의식에서는 네. 좀 색다르다고 봅니다. 그리고 이제 1976년부터 그 백양사 수산 스님으로부터 예, 예. 이제 복장을 전수받기 시작을 하셨다고 예. 들었어요. 이제 불복장 의식이죠. 뭐 여러 가지 그렇죠. 준비하는 것부터 예, 시작해서. 근데 이제 우리 보통 스님들은 그 보통 뭐 수행해서 깨달아야 되겠다 이러고 오셨는데 내가 특별히 이걸 전수를 받아야 되겠다 하는 뭐 특별한 어떤 계기가 있으셨을까요? 이제 계기는 특별한 계기는 없습니다. 네. 이제 제가 이제 우연히 네, 제주도를 가게 돼 있어요. 네, 이제 그 76년도에 이제 제주도에 이제 도반이 이제 그게 있었는데 네, 그때 이제 관음사에 네, 전 우리 방장 스님이신 이제 지자 선자 스님은 네. 우리 지선 스님께서 이제 그때 관음사 주지로 계실 네. 때인데, 아, 근데 이제 저는 이제 우연찮게 이제 제주도를 가고 싶어서 네, 제주도를 갔는데 이제 가서 이제 그 관음사를 이제 들렸는데 네, 그때 이제 마침 서운 큰 스님이 이제 그때 당시 종정 네. 계셨었죠. 종정하시면서 이제 그 종정 스님을 모시고 네. 또 이제 우리 은사 스님이 이제 수산 큰 스님을 모시고 네. 이렇게 이제 거기서 이제 복장불사를 하는 거예요. 제가 이제 거기 관음사를 가니까. 네, 근데 이제 그때 그 관음사의 복장불사를 전체적으로 하는 겁니다. 네, 한두 번만 하는 게 아니고 이제 부처님 삼존불, 네, 그다음에 이제 16나안, 네. 또 이제 10대 대대적으로 하셨네요, 네. 정말. 시왕전에 이제 10대 왕들. 네. 그러니까 한 30여 분 정도를 하는 거예요. 와. 그러다 보니까 우리가 이제 복장물을 쓰는데 네. 이제 저희 도반하고 또 이제 다른 스님들까지 한 5명 정도 썼을까요? 와. 그걸 일주일간 쓰는 거예요. 일주일간. 일주일간. 예, 준비를 했습니다. 네. 예.
이제 그런 인연으로 네. 이제 스님을 모시고 이제 또 이제 해년마다 이렇게 네. 예, 제가 이제 그때 당시에 이제 좀 다른 것을 보셨던가 네. 이제 어디면 이제 그런 의식하는 행사가 있으면 네. 꼭 저를 이제 불러서 네. 가자고 이제 하시더라고요. 그래서 이제 어. 모시고 다니다 보니까 네. 저도 몰래 이제 예. 이렇게 이제 잘 하게 돼서 이제 큰 네. 스님께서 이제 99년도에 네. 이제 정식으로 이제 호를 내려주시고 네. 이제 저에게 이제 마지막 전수를 이제 해주셨죠. 아, 그러셨군요. 네. 참 친구 따라 강남 간다고 어떻게 제주도를 가셔갖고 네. 그 대작 불사에 또 네, 네. 동참을 하시게 되고, 네, 네, 그렇게 됐어요. 그것이 또 인연이 되어서 네. 이렇게 지금은 우리나라의 우리 불교 안에서도 가장 중요한 이 전통 문화를 전수하고 계신 정말 중요한 문화재가 되어 계십니다, 지금. 네. 그렇게 됐습니다. 우리가 이제 이 불복장 관련은 개인을 지정할 수 없으니 예, 예. 그럼 단체가 이제 문화재로 지정이 되었잖아요. 예, 예, 그렇죠. 스님들 이제 그 설행을 하고 계신 스님들이 문화재신 거예요. 그렇죠, 네, 이제 물론. 단체라고 예, 예. 지정은 했지만은 네, 그렇습니다. 예. 자, 이 시간 지대방에서는 국가무형문화재 제 139호 불복장 작법 보존의 도성 스님을 모시고 이야기를 나누고 있습니다. 이 시간은 우리 시청자 여러분들께서 모아주신 소중한 후원금을 통해서 제작되고 있습니다. ARS를 통해서나 또 붓다회를 통해서 후원을 해주시고 또 격려하시고 응원하시고 그런 힘에 의지해서 저희들이 이렇게 귀한 프로그램을 만들고 있습니다. 앞으로도 우리 시청자 여러분 변함없이 BTN 불교 TV가 부처님 말씀을 전하고 이 시대의 불교를 포교함에 있어서 꼭 필요한 일을 잘할 수 있도록 응원을 해주시고 후원해 주시면 감사하겠습니다. 네. 자, 스님, 지난 3월부터 예. 매주 2, 4주 월요일 예. 장성 백양사 향적전에서 불복장 작법과 또 저만의식 전수 교육이 예, 예. 진행되고 있다는 반가운 소식을 들었거든요. 현장의 반응은 어떠세요? 그래도 생각보다 네. 반응이 괜찮습니다. 아, 예. 스님, 저도 시간 나면 가서 좀 공부하고 싶습니다. 아이고, 별 말씀을. 그래도 오십시오, 오시면 제가 성의껏. 제가 당체 가게 요즘 되겠습니다. 학교에서 예. 소임을 보고 있어서요. 예, 예. 당체 시간 내기가 어렵습니다만은 정말 이거는 꼭 우리 스님들이라면 예. 좀 함께 가서 설행 의식도 배우고 그랬으면 좋겠다는 생각이 듭니다. 정말 필요한 교육을 해주셔서 감사합니다. 아이고, 감사합니다. 네. 그래도 현장의 반응들이 뜨겁다고 하니까 다행이네요. 예, 예. 스님들이 좀 많이 모이시나요? 저는 이제 그렇게 많이 이제 오실 줄 몰랐는데 네. 그래도 한 18분 정도 오, 예, 네. 참여를 해서 많이 오셨습니다. 예, 그래도 이제 네. 그분들이 그래도 뭐 그 이제 몇 주 처음 네. 시작할 때 네. 한 2주 정도는 이제 그 코로나 때문에 네. 이제 코로나에 감염된 스님들이 이제 한 2-3번씩 빠지고는 네. 지금은 전혀 빠지지 않고 다 잘 나오고 아유, 있습니다. 다행입니다, 네. 스님. 그분들이 이제 스님의 또 뒤를 이어서 네. 불복장 작법도 하시고 네. 또 저만의식이나 또 복장물을 준비하는 거나 네. 이런 거를 차례대로 법대로 네. 네, 잘 배워두면 좋겠습니다. 아, 좋죠. 네. 그리고 이제 이 불복장 작법 전수를 통해서 네. 전통을 계승하면서 더불어서 또 미래 불교를 위해서 청소년 포교에 매진하고 있는 네. 우리 도성 스님이신데요. 예. 어린이가 불교의 희망이고 이들이 없다면 우리도 없다라고 하시면서 어린이 청소년 포교의 중요성을 말씀하셨거든요. 예, 예. 언제부터 이렇게 어린이 청소년 포교를 하셨습니까? 어린 청소년은 이제 사실은 이제 저는 이제 네. 아주 옛날부터 이제 꿈은 있었는데 네, 제가 이제 사실 99년도에 네, 이제 간음사 주지를 그만두고 이제 나와서 네, 조그마한 포교당을 하나 했어요. 네, 예, 그때 이제 제가 이제 어린이 한문학교도 하고 이제 뭐 다도 교실도 하고 했었는데 그때 이제 여름 방학, 겨울 방학을 2번 했었는데 네, 생각 외로 이제 애들이 많이 오더라고요. 그래서 이제 법문을 하려고 이렇게 보니까 네, 애들이 법문을 안 들어요. 이제 네, 이게 뭐라 그럴까 애들은 산만하잖아요. 그렇죠. 그래서 이제 5분 이상 법문을 듣질 않습니다. 그렇죠. 집중하기 어렵죠. 예. 네, 그래서 이제 제가 서점을 가니까 만화들이 많이 있더라고요. 불교 네. 만화가. 예, 그래서 이제
불교 만화를 이제 사다가 이제 법당 한쪽에 이제 네. 책장에다가 예. 꽂아놨더니 예. 아들은 그걸 어떻게 알고 있는지를 알고 네. 빼다가 네. 한 달도 안 됐는데 네. 저보다 불교도 더 잘 알아요. 더 잘 알아요. 예. 만화를 통해서 익혔네요. 예. 네. 예, 그래서 이 어. 애들이 소중한데 네. 애들한테 이런 식으로 가르치면 좋겠다. 네. 그래서 이제 그때 그 당시에 이제 그렇게 했는데 예. 그리고 나서는 이제 제가 이제 다른 일을 이제 보고 뭐 하니라고 이제 예. 오랫동안 사실은 그 어린이 포교를 못했습니다. 네. 그러다 이제 제가 강주를 다시 오게 됐는데 다시 와가지고 이제 조금 쉬고 있는데 네. 우리 좀 스님 그냥 쉬시면 되겠습니까? 해가지고 네. 이제 제가 2018년도에 네. 이제 스님들 모임에 이제 참여를 해가지고 네. 이제 만들게 된 게 네. 이제 광주 전남 네. 어린이 청소년 연합이라는 단체를 네. 이제 만들어서 제가 이제 대표를 예. 하게 됐죠. 참 쉽지 않은 지역이기도 합니다. 예, 예. 그죠? 네. 예. 그 TK 지역이라고 하지만 대구 경남, 부산 경남, 예. 대구 경북 그쪽에는 그래도 불심이 또 강하잖아요. 예, 예. 근데 전남 지역은 참 어렵잖아요. 그렇죠. 참 어려운 일을 스님이 하고 계신데요. 미래 한국 불교를 이끌어갈 동향을 기르고자 이 새로운 불사 예. 리틀 붓다 1만 공덕주 예, 예. 운동을 시작을 하셨다고 들었어요. 예. 이게 어떤 운동입니까? 이제 저희들이 이제 30여 명 스님들이 이제 이사로 해가지고 네. 사실은 이제 한 달에 10만 원씩 냅니다. 네. 그 30여 명 스님들이. 네. 근데 이제 그것 가지고도 운영하기가 어려워요. 그렇죠. 이제 그래서 그냥 이렇게 하면 안 되겠다. 네. 그래서 이제 5천 원씩이라도 네. 이제 한 분당 이제 계좌를 이제 터서 네, 개설을 해서. 네, 개설을 해서 네. 동참하게끔 만들자. 네. 그래가지고 이제 1만 공덕주 아. 이제 모금을 시작하게 됐죠. 그러셨어요. 네. 그래서 이제 많은 불자님들이 혹시 이제 광주 전남에 계시는 불자님들이 이걸 보신다면 네. 좀 1만 공덕주에 많이 참여를 해줬으면 좋겠습니다. BTN 불교 TV는 뭐 최고잖아요. 그렇죠. 공부하기도 좋을 겁니다. 네. 우리 광주 전남에 계신 불자님들뿐만이 아니라 전국에 계신 불자님들 이 리틀 붓다 1만 공덕주에 좀 참여를 해주시기 바랍니다. 저도 가입을 하도록 하겠습니다. 감사합니다. 네. 정말 어린이들은 미래죠, 예, 스님. 예. 정말 중요한 일을 하고 계시고요. 그 1990년대 초까지만 해도 어린이부터 대학생까지 사찰마다 뭐 어린이 법회다, 청소년 법회다 예. 참 많이 했거든요. 그렇죠. 굉장히 이제 성황리에 예, 하고 예. 이랬는데 사실은 그 이후로 아주 급격하게 예. 하락세로 돌아섰잖아요. 예. 근데 요즘은 또 젊은이들이 아이를 또 출산을 안 하잖아요. 그렇죠. 그러니까 아이를 찾아보기가 어려워요. 맞습니다. 그래서 사찰마다 어린이 뷔페가 다 사라지는 예. 거예요. 참 이거 보통 어려운 시대가 아닌데 지금은 아예 사라졌다는 게 맞다. 이렇게 말씀을 하셨고, 그래서 청소년 포교의 침체 원인에 대해서 우리 스님은 너무 피부로 느끼실 것 같은데 뭐라고 생각하세요? 저는 이제 뭐 다르게 생각 안 씁니다. 네. 우리 스님들이 그런 한 원력이 없기 때문에 그럽니다. 예. 이제 자기 수행하려고 하고 네. 그냥 어찌 보면은 이제 개인적 삶을 스님들도 너무 이제 지향하다 보니까 네. 그런 것 같아요. 좀 네. 대중 생활을 좀 더 지향해야 되는데 네. 대중 생활하는 게 뭐예요? 신도와 같이 하고 어린이들하고 네. 같이 하고 모든 사람들과 같이 하는 게 네. 이제 대중 생활인데 그런 대중 생활을 않고 이제 주지인 나부터도 네. 개인 생활을 하려고 자꾸 이제 네. 생각을 하다 보니까 그런 포교의 원력이 좀 떨어지지 않느냐 네. 그런 생각을 합니다. 우리 도성 스님의 포교론이 참 궁금해져요. 저희 이제 네, 우리가 원력을 당연히 미래 불교를 위해서는 원력을 가져야 되거든요. 네, 스님 이제 어떻습니까? 저는 뭐 특별히 이제 뭐 없습니다. 이제 그냥 어린이들이 오면 어린이로 네. 같이 잘 놀아주고 네, 하면은 자연히 이제 스님과 놀기 때문에 네, 이제 훈습이 되고 네. 또 스님과 놀다 보면 내가 이제 부처님 이야기도 한 번씩 해주고 네. 하다 보면 이제 부처님과 가까워지고 네, 이제 옛날에 어른들도 그랬거든요. 네, 이제 할머니가 손자 손을 잡고 네. 절에 이제 법회 때 참석을 해서 네, 이제
뭐 어려운 법문이지만 그래도 애기들 옆에 앉혀놓으면 그 어린이들이 이제 스님들 법문을 듣고 네. 불교를 좋아하고 그렇죠. 또 이제 그런 분들이 또 머리를 깎고 스님이 되고 네. 그런 것이지 우리가 내가 이렇게 해야 되겠다 하고 네. 접근을 하면 네. 더 어렵습니다. 네. 그냥 자연스럽게 예. 어린이들과 같이 해주면 됩니다. 그렇죠. 네. 네. 특별할 거 없다. 예. 함께 하면 된다. 그렇죠. 이런 말씀이시죠? 예, 네. 그 앞서서 말씀하실 때 이제 어린이들이 만화책을 사다 놨는데 기가 막히게 찾아내더라 하셨는데 요즘은 이제 종이책을 많이 안 봐요. 그렇죠. 그래서 이제 네. 어린이들이 정말 자기 손놀림만 되면 엄마 아빠 핸드폰 갖고 놀거든요. 예, 예. 그런데 핸드폰을 움직이는 거를 아무도 안 가르쳐 줘도 거기에서 자기 걸 찾아내요. 압니다. 예. 그 희한하대요. 애기들 네, 보니까. 그래. 그러니까 이제는 우리가 종이책 만화책보다는 이제 어린이들이 쉽게 접하는 핸드폰 안에 들어와 있는 만화책을 많이 만들어내야 되는데 예, 당연합니다. 이 또한 다 재정이란 말이에요. 그렇죠. 그래서 이런 뭐 만화를 그리고 예. 또 이거를 이북으로 만들고 이런 것도 우리가 지원이 필요하지 않을까 이런 작가님들께 맞습니다. 네, 이러한 부분이 참 꼭 이제 작가분들도 중요하지만 네, 이제 우리 종단 자체에서도 그렇죠. 이제 그런 것들을 해 나가야 됩니다. 네. 그래서 이제 사찰에 그런 앱을 만들어서 네. 깔아가지고 네. 어린이들이 사찰에 와서 이제 컴퓨터를 다룰 때 네. 그 컴퓨터 자체가 네. 부처님 말씀으로 열기큼 만들어 놓은 겁니다. 그렇죠. 예, 네. 그런 앱을 만들어서 어디를 들어가든 부처님 이야기를 먼저 접할 수 있는 네. 그런 것들이 만들어지면 쓰겠어요. 네. 저는 그게 아마 굉장히 절실하다고. 스님 좋은 아이디어가 생기면 포교원으로 빨리 이렇게 방금 아이들을 냈지 않습니까? 네. 네. 포교원으로 빨리 전해서 네. 이거 좀 해봐라 해야 네. 될 것 같습니다. 네. 우리 스님 평소에 생활하시면서 중심에 두고 계신 부처님의 가르침이 있지 않을까 이렇게 정말 우직하게 스님께서는 불복장 의식을 지금까지 네. 해오셨고 또 무엇보다도 어떤 포교보다도 어린이 청소년 포교를 중심에 두고 계셨기 때문에 그런 가르침이 있을 것 같아요. 그래서 이 우리 지대방 가족들 가슴에 담을 수 있는 부처님 말씀 한 말씀 좀 전해 주시죠. 예. 예. 저는 이제 특별히 예. 뭐 수행력도 부족하고 뭐 합니다만은 이제 특별한 건 아까도 이제 없다고 말씀을 드렸는데 네. 제가 이제 가장 좋아하는 것이 이제 칠불 통계, 네. 제학막작 중선 동행, 네. 자정기 시제불교라고 하는 네. 그것을 이제 저는 제일 좋게 생각을 합니다. 네. 그 자체가 이제 우리가 참 죄를 짓지 않고 네. 모든 선을 받들어 행하는 네. 그 자체가 그 자체가 네. 부처님의 가르침이고 네. 또 그걸 우리 마음속에 새겨서 늘 행동하면서 내 마음을 자정화 네. 깨끗하게 하면은 그것이 바로 불교다. 불교고 내가 네. 부처가 되는 길이다 네. 하는 것이죠. 네. 아이고 스님 계속 특별할 거 없다라고 하시면서 가장 중요한 말씀을 해주셨습니다. 전통의 그 불교를 개성화해서 오늘을 만들고 또 오늘을 자양분 삼아서 네. 우리가 또 내일의 불교를 위해서 정지를 하고 있지 네, 않습니까? 그래서 앞으로 우리 네. 스님의 원력과 또 최종적인 어떤 계획이 있지 않을까 네. 싶습니다. 뭐 최종 계획이야. 저는 이제 현재 예. 광주불교 연합회 이제 회장직을 맡고 있다 보니까 네. 이제 저는 이제 제일 시급한 게 이제 우리 광주불교 회관을 짓는 것입니다. 네. 그래야만이 우리가 네. 그곳에서 이제 우리 스님들이 운신할 수 있는 네. 이제 바탕이 되고 네. 또 이제 방금 내가 이제 했던 그런 청소년 어린이 법회나 그런 것들이 조금 더 네. 발전을 시킬 수 있고 또 이제 하는 것들이고 또 이제 꼭 이제 또 다른 목적이라면 이제 어린이 청소년들이 네. 좀 더 많이 이제
각 지역마다 활성이 돼서 네. 조금 잘 됐으면 네. 하는 이제 원력뿐이 없습니다. 네. 큰 원력이시죠. 아이고. 네. 스님 끝으로 네. BTN 우리 불교 TV를 시청하고 예. 계신 시청자 여러분들께 예. 덕담 한 말씀 부탁드리겠습니다. 네. 우리 BTN 불자 여러분, 네. 요즘 뭐 코로나 때문에 고생들이 많으셨는데 그래도 이제 지금은 많이 풀려서 이렇게 이제 자유로움이 됐습니다. 그러니까 네. 어쨌든 신심을 잘 또 발휘해서 네. 사찰들이 그동안 어려웠는데 네. 우리 신도님들이 또 찾아다녀야 사찰도 또 윤택해지고 네. 또 우리 신도님들도 복을 많이 이제 질 수가 있고 네. 또 이제 방금 제가 뭐 어린이 불교 이야기를 했지만은 가정에 어린이들이 있다면 이제 할머니나 어머니들이 꼭 네. 법회에 네. 어린이들을 좀 데리고 가서 네. 그 부처님 말씀을 듣고 네. 좀 훈수를 시켜서 그래도 부처님 법만이 네. 이 세상을 밝게 살게 하는 네. 그런 힘이 되지 않겠냐 네. 하는 마음에서 좀 잘 부탁드립니다. 예. 아이고 스님 감사합니다. 어쨌든 스님의 그 크신 원력 또 계획 잘 성취하시려면 예. 법체에 청안하시기 예. 바랍니다. 감사합니다. 네, 감사합니다. 네. 오늘 지대방에서는 광주 보감사 주지이신 도성 스님과의 시간을 함께했습니다. 국가무형문화재 제139호 불복장 작법 보유자인 도성 스님께서는 전통을 계승하면서 미래 불교를 위해 청소년 보교에 매진하고 계십니다. 한국 불교 과거와 현재를 잇고 또 내일을 염원하는 스님의 원력에 뜨거운 응원을 보내겠습니다. BTN 불교 TV는 모든 프로그램이 여러분들의 소중한 후원금을 통해서 제작되고 있습니다. 의미 있는 시간을 만들 수 있도록 동참하고 또 후원해 주신 여러분을 축원하는 마음을 담아서 몇 분을 소개해 드리겠습니다. 김수복 불자님, 김종순, 문금란 불자님, 서지안, 이미선 불자님, 정명주 불자가정 여러분 진심으로 감사합니다. 오늘 지대방 시간은 여기서 마무리하고요. 다음 시간에 또 귀한 분 모시도록 하겠습니다. 꼭 다음 시간에도 함께해 주시기 바라고요. 오늘 끝까지 시청해 주신 여러분 진심으로 감사합니다. 성불하십시오.